그림이다. 이러는데 1층입니다. 문이 열립니다. 일로 와. 아이야이야. 거짓말 하신 것 같다고. 호텔이 20킬 들어가는데 지금 또 크게가 왔다 하네 한거. 그래서 거짓말 하셨다는 거야. 원래 크게는 안 봤는데 좀 어색나 보다 그리고 여기 조심 있게 봤는데 완전히 거짓말하고 있어. 넘쳐. 뭐 멀어졌어. 아 이게? 아 일단 나 무슨 맛을 몰라. 얼음 맛있다. 아니 더 있지. 화날 뻔했어. 도토리 더. 수지로?
뭐 까줄까?